ตอนนี้ก็จะได้กะเกียมขนของขนเครื่องเข้าป่าแล้วเด้อ ทางแม่เพิ่น เออ ใส่อันนั้น ใส่ เออ ไปเลย มัดเมียน ตัวนี้ครับบ่ เอาไว้ทั้งข้างกับพี่ แจ้ง ยับมาพี่เจ้า อันนั้นลังจุดทิ้งอะนะ ยังเหลืออยู่ ใส่อยู่นี่เหรอ เออ นั่นนะ ไอ้ โอ้โห ได้รถ ได้รถ จับใส่นี่แหละเด้ เออ ใส่สูบบ่มี ไปประสาทไปมาแต่ป่าไปมาศูนย์ทุกคนเลย แต่ว่าเมื่อไหร่ก็ไปเลย บ้านนี้ก็ โอ้ พัดลมจะได้ใส่แล้วบัดนี้ ให้ช่วยทั้งซะ อ้าว กำลังมั่งกำลังไป เอาตัวนี้ออกเลย เอาไว้ที่ ออกทีละเส้นทีละเส้นบัดนี้ เอาตัวนี้มาเนี่ย เอาตัวนี้แหละ แยกกันไปเลย ไปเลย ปลอดเลยเด้อ ตะคนนี้ ไปเลย ไปเลย เออ มาขอไปเลย เอาไป อ้าว ได้เวลานาทีไปป่า อ้าว แม่ข่าว เบิ่งเอาเกิบเด้อดู สงสการมื้อนี้ ได้สารวัตรก่อน เสือลายจับ ไป ไปเอาลง อ้าว เดินขบวน ตั้งขบวนไปเลย ไปทาง ไปพุ้นบ่พี่ พุ้นบ่ ลงไปลุ่มบ่ ทางลุ่มบ่ อ๋อ ถ้าเจ้าอยู่นอกบ้านกับบ้านนี่บ่มีมันจักกับบ้านไหน ถ้าแถวนี้มัน โอ้ย จอยเพิ่นว่า โอ้ย มาฮ้อนแท้บัดนี้ ไปเต้ ไปเต้ ไป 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 โชเฟอร์นั่นไปใสล่ะ ไปทางใด ไป ไปทางอื่นบ่ แม่น มีสามบ่อน อ๋อ ตัดแต่งแน่ เรางาน แม่น ปากซองเลย ถ้าทางใต้ทางเหนือ ตัดแต่งเหนือ ไปทางลุ่มบ่ทางเทิง นั่น ไปภาษาบ้านเก่าพุ้นบ่ แม่น หนทางก็โอ้ยเนาะ แอมกาแฟ ฮะ แอมกาแฟ เปิดอยู่เฮือนได้ มาเปลี่ยนตัวละ โอ้ย หนทางก็ได้ ยามฝนแฮงหนักแล้วนี่ อ้ งัวก็ยืนเบิ่งได้ งัวก็ได้ โอ้ เปิดโทรโข่งแล่นเลย ดังเลย มันคือสิแสบแก้วหูมันเนาะ เพิ่น ตื่นคนหลายเลย เออ เสียงนี่ เอา เมา มันเมาแล้ว เมาเสียง ตอนนี้ก็จูง ได้มาส่งสการ กำลังจูงไปเด้อ บัดนี้ใกล้สิฮอดพุ้น ฮอดที่ ฮอดบ่อน ฮอดที่ พุ้นเด้ ย่างเลาะไปพุ้นเด้ ฮอดบ่อนที่บ่อนนี่ละ บ่อนสุดท้าย หลังสุดท้ายของคน ของมนุษย์เฮา เฮือนหลังสุดท้ายอยู่นี่แหละ รวยหรือจนบ่พ้นแต่ความตาย ฮั่งหรือมีหนีบ่ได้ ความตาย ทุกข์ยากเพียงดินก็ตายคือกัน รวยล้นฟ้า หาหยังมายั้งก็บ่ได้ ตายคือเก่า มะรันติจะ มะริงสุจะ มะริสสะเร ตะเทวะหัง มะริสสามิ นัตถิเม เอถะ สังสะโย ปลงเลยไป เอาไป ไฟ เอาไปเลย ไฟตัวนั้น เอาวางแล้วได้จั่ว เอาหมูตอน เดี๋ยวถ่ายมันก่อนเนาะ ได้วางสุดท้าย วางเพลิงเย็น วาง ดอกไม้เพลิงเทียนเด้อ ลูกหลานเด้อ มื้อสุดท้ายเนาะ เอามาส่งให้เพิ่นขึ้นสวรรค์ชั้นฟ้า ขึ้นสู่ดาวดึงสาเนาะ พี่น้องลูกหลานที่มาร่วมในงานส่งสังฆทานในมื้อนี้เนาะ บ่ว่าพ่อแม่ลูกเต้าลูกหลานอ้ายเอื้อยน้อง แล้วก็ขอขอบอกขอบใจนำองค์การจัดตั้งเนาะ ในบ้านจุฬาเฮา และขอขอบอกขอบใจทั้งพ่อแม่พี่น้อง พ่อเฒ่าตานายที่มาร่วม ขอขอบอกขอบใจนำพ่อแม่ผู้ล่วงลับไปเด้อ ตั้งอกตั้งใจเนาะ เพราะว่างานจำเป็น สังขาราพาเฮาเคลื่อนหมุนไปบ่คงที่ เพิ่นว่า มีกับทุกข์บ่ได้ ความไห้ก็มั่งมูล อันนี้แหละเพิ่นว่าเนาะ สังขาราคือความตาย ความบ่เที่ยง ในใดก็อดทนพยายาม ครอบครัวเฮาขอขอบอกขอบใจเด้อ ทุกๆท่านที่มาร่วมส่งสการในมื้อนี้เนาะ ให้มีสุขภาพแข็งแรง อยู่ดีมีสุข ปราศจากโรคภัยไข้เจ็บนานาประการ รอบสุดท้าย เถิด